น้อยใหญ่ ตุ๊กผู้ใฝ่ยินจม หากเป๋นเมืองอุดมสุขมาก ฝูงหมู่ไพร่ราชสุขหลาย อยู่สุขสบายเตี้ยงเต้า ตุ๊กเมื่อเจ๊าแลงาย บ่มีอันตรายคนขิง เป๋นเมือง เมืองยิ่งอุดมสุขเกษมมากนัก เสหิ ทุกขติณณา ทุก อัฏฐเศรษฐี จะ กิ ภริยา จะ คามนิเวสนัง ติฏฐันติ ในกาละนั้นยังมีเศรษฐีผู้บาปใบ้และนางเตื๋อนใจ๋ ต๋นเมียมีใจ๋วนเวกำเศร้า พร้อมด้วยลูกเต้าญิงจาย อยู่เตียมใจ๋กับป้อแม่ บ่ได้พ่ายแผ่หน้าไปอยู่ในส่วนสองกาไว้ เศรษฐีกึ๊ดบ่ดีเลว เถียวถูกตังป้อแม่ลูกวงใหญ่ เขามีใจ๋ตางเดียว เอากั๋นกุ้มเกี่ยวบิดเบี่ยง ใจ๋คอนเงี่ยงงอคอ ใจ๋มีใจ๋คอบ่ถูกตังป้อแม่ลูกครัวใน หากมีใจ๋เหมือนกั๋นจุผู้เมื่อนั้น ญาเศรษฐีใจ๋บาปใบ้ มันเดือดไหม้ปาลา เยียะมาฟังธรรมพระพุทธเจ้า ตี้แต๊ใจ๋บาปเศร้านักหนา ส่วนป้อเศรษฐีเก่าใจ๋โขดเศร้าฟังธรรม จึงฮู้หลายอันหลายจ้อง ฮู้แจ้งป่องในธรรม ยามก๋างคืนต่ำเติกมาก เศรษฐีนั้นหากมานอนก็มีแล รัตติยาในก๋างคืนนั้นแล รุ่งสายฟ้าปุ้งเรืองลาย เถิงยามขวายส่องแจ้ง ญาเศรษฐีก็แต่งไปหา มันกำเอาถงป๋าห้วยบ่า เตียวแอ่วลากลางนา เซาะงมปูป๋าสะใส มันบ่ละอายต่อบาป มันบ่กั๋วกำหึกหยาบปาลา ตั๋วก็จะลาแก่เฒ่า แอ่วงมว่าเข้าซอกต๋ามสะลอกเงื้อมงู เอามือจุกดูผ้าไขว้แป๋งต๋าใส งมหอยน้อยใหญ่ เล็งผ่อไขว้ไปมา เฒ่าหนังจาใจ๋บาป เฒ่ากาบงาบอเวจี เฒ่าหัวยี ซอกกอกแอ่วเซาะซอก เก็บเอาหอยอยู่ไก๋จอยวอยสอดใส่ กันเก็บได้เต็มถงเฒ่าหลังกง จึงขวายไหว้หน้ากลับคืนกว่าเรือนมัน เยียะอะงะงันกำผ่อ โดยใจ๋หม้อผงพัง รีบเอามาขังใส่หม้อ แล้วเอาฝามาปิดก่อขังดี กั๋วหอยหนีกว่าจ้อย เอาผ้าตี้ต่อยก้นหอยตวงไว้เป๋นก๋อง เนื้อฟากเยียะละลุกละลากเลือลาย หอยมากมายเป๋นหมู่อันกกกองอยู่ บนฝาลงออกปากวายวาย ว่าต๋ายต๋าย เป๋นหมู่เจ็บแสบไหม้วู้ตังตั๋ว เป๋นตุ๊กโขยิ่งล้ำ อันญาเศรษฐีมาค้ำเขือกก่อโกน ตุ๊กยิ่งล้นดาต๋าย ญาผีพายสั่งมาใจ๊บาป มาเต็งขนาบเข็ญฆ่าหื้อความหน้ามรณา ฝูงหอยนานาอยู่ในน้ำ ตุ๊กมากซ้ำถมท้อง น้ำต๋านองสาไส้ จึงกล่าวไว้วอนนาขอ ว่าโอยหนอ แม่เศรษฐีเป๋นเจ้า ตั๋วข้านี้เล่าอยู่ในนา บ่ป่องได้มาผิดกับใผ จักเตียวไปตางใดก็ยินยาก เต้าเอาหน้าผากทะแหล่ดินเป๋นอาจิณบ่ขาด เอาก้นจี้ฟ้า ฟากฟ้าเอาหน้าทะแหล่ดิน อาหารก๋านกิ๋นก็ลำบาก กิ๋นแต่ซากไคลดิน ตังซากเน่าใบไม้และหญ้าเน่าปู บ่ได้มัวเมาเอวลาดเซาะสอดกว่า กิ๋นของคนจิตบ่เบวนตางบาปกา เต้าเอาก้นจี้ฟ้าเอาหน้าทะแหล่ดิน ก็บ่หันยินแต่หมู่หอย บัดนี้แม่เศรษฐีป๊อยบ่อินดูสังมา บ่มุตูหมู่ข้าน้อยสัตว์อันเป๋นหอยนั้นนี้จา บัดนี้ก็ยังว่าจักเอาแก๋งกิ๋น ผ่อดูตี๋นก็หาบ่ได้ ตุ๊กข์ยากไร้เมื่อยามเตียว แม่นดังลือผู้ข้ามีตี๋น ก็จักเอากั๋นแล่นหนี ปิ่นป้ายกว่าเหตุภัยยะลามาเติงตน ตุ๊กขาอาศัยอยู่หนน้ำในนา ก็เยียะว่าจื้นบานใจ๋ บ่ได้ไปเกิดขวาง บ่เติกเติกหนตางเตียวไต่ แห่งคนญิงจายโลกไท้ บัดนี้แม่เศรษฐีป๊อยมีใจ๋ ละหัดมากำจัดเศร้าโศกของกิ๋นลำในโลกโลกา นั้นมีมากนานาพับแผ่ มีบ่ใจ้มีแต่หมู่หอยฝูงจัด โดยก้นจีฟ้าเอาเก็บนาเตียวดิน อาหารดียินลำบากมีมวลมากหลวงหลาย บ่ใจ้มีแต่หอยดำเต้าอี้แลแม่เศรษฐีเหย ตะตา ในกาละยามนั้น แม่เศรษฐีสัมมาเล็กดาเก็บหอยมาแก๋งกิ๋นกับข้าวนา ว่าน้ำหอยนี้นา หวานนาหวาน กิ๋นลำหลายมากล้น คนชอบสู้เหลือหลาย สัมมาเอากั๋นกิ๋นเลี้ยงตังมวลและเหลือ ดูกะลาจุ่มหอยเล่ามวลหมู่ อันยังอยู่ในแผ่นน้ำ วันนี้เฮาพร่ำจั้งต๋าย จีวิตบำวายวินาศ ดับจิตขาดเมื่อมร เฮาหมู่หอยจอมดำกำเศร้า อันขังอยู่ในหม้อนี้เล่า ตุ๊กข์เมาวินหาย ม่วนจิตใจ๋ด่วน มรณังต๋ายในวันนี้แลหนอ เมื่อนั้นญาเศรษฐีเยียะบ่ดีละโลก เยียะโกกโกกกากกาก เอาหอยมากมาแก๋ง เมื่อยามแลงใก้ค่ำ นางเหลียวล่ำเหลือแรง รีบมาแก๋งหอย รีบเร่งดา ก้อยตำน้ำพริกและเกลือ ตั้งไฟลุกไหม้เหลือเปียวเหลือง เอาหม้อดินแก๋งขึ้นตั้ง สัดหลัวเข้าเอาไฟแรง เปลวไฟแดงลุกไหม้ น้ำหม้อแก๋งไว้ดะเดือด ลันละเลือดโดยเปลวไฟ ควักพริกใส่ลงหม้อ เอาปากคนต่อกวนก้าว เปลวไฟแรงเอาไหม้ น้ำร้อนเดือดลั่นตันใจ๋ ยามเมื่อนางยกเอาหอย สัดลงลอยในหม้อใหญ่ ฝูงหอยก็มาร้องไห้วอนนะขอ ว่าดูราแม่เศรษฐี ตูนี้นาเจ็บปวดจักดาลวดติงต๋าย ขอแม่นายเป๋นเจ้า จงไว้จีวิตลูกเต้าหมู่ข้าเต๊อะเนอ ส่วนญาเศรษฐีมันบ่ฟังกำ ยกเอาหอยดำลงหม้อแก๋ง น้ำร้อนแรงเดือดซ่านกั๋นนา แก๋งสุกแล้วก็แต่งห้าง ยกมาตำแล้วเลี้ยงหล่อ เรียกร้องผัวคำมาสู่ร้อง เอาหมู่ลูกเต้ากู้ญิงจาย มานั่งยายแวดเฝ้า ตังป้อแม่ลูกอยู่พร้อมกั๋นกิ๋น หมู่เขาหากมายินกิ๋นลำหวานใจ๋มาก กล่าวอวดอ้างออกปากจากั๋นว่า หอยนี้ลำแต่เล่า วันพรุ่งเจ๊าคาบงาย จุ่งเยียะโขงควาย แก๋งกิ๋นแถมเต๊อะเนอแม่เหย ว่าอั้น ยามนั้นเศรษฐีและลูกเต้ากิ๋นข้าวอิ่มแล้ว ก็มาจะเจียวอวดอู้จากั๋นเสียงม่วนนัน ตั๋วฮ้องเป๋นกำปากแต่งต้องเดียวกั๋น อู้จ๋าหลายนั้นถ้วนที แต่งอุบายดีหลาย ส่ำเถิงยามค่ำก๋างคืน นางแม่เศรษฐีก็เยียะแป๋งตั๋วดี อ่อนอ่อนน้อมมาคบยำอ่อนน้อม ใจ๋จื้นน้อมศรัทธาไหว้พระพุทธาเป๋นเจ้า แล้วจึงเข้าหลับนอน เถิงยามอ่อนแจ้งมา พรุ่งเจ๊าก็ลุกมาแต่งข้าวและแก๋งหอยแถม แป ป๋งเป๋นอาหารแอมกิ๋นคาบงาย ลูกญิงจายและป้อแม่อยู่จมเจย แต่ยืนบ้านก็มีวันนั้นแล ในกาละเมื่อนางญาเศรษฐี ใจ๋นางบ่ดีเถิกเฒ่า จิตมืดเศร้าตัณหา บ่มีใจ๋กรุณาสาสิ่ง พรหมวิหารสี่ยิ่งไกลตั๋ว ใจ๋เมามัวตังบาป มีจิตขนาบใจ๋โจโกธะแก่นกล้า ศีลแปดห้าบ่มาแฝด บ่มาแฝดติดแฝง บ่ยำแยง ยอมเย้ายังอยู่ผู้เฒ่าแก่ตายาย จื้อว่าได้เป๋นนายเศรษฐี เข้าของมีหลาย โกใจ๋นั้นกุดเลี้ยวเบี่ยงเบี้ยว จิตความเงี่ยงใจ๋ปาลา มันอยู่เมืองสุวรรณาใหญ่กว้าง มีคนอยู่สร้างหลวงหลายก็มีแลนา ตะตา ในกาละยามนั้น ยังมีจายผู้ยากไร้อนาถา อยู่คามาเขตห้องพระเตศต้องบ้านนอก อยู่ใก้ขอกริมเวียง ตุ๊กขะโต จายตุ๊กข์ไร้เข็ญใจ๋ผู้นั้น ตุ๊กขเวทนาบ่ขาด เอี่ยวลายลาดหาไม้และหลัวมาขายเลี้ยงตั๋วบ่ขาด เป๋นอาหารข้าวคาบแลงงาย ตุ๊กค่ำเจ๊าเอี่ยวขงขวายเซาะเซากิ๋น เป๋นตุ๊กขินเอี่ยวเตียวจร เป๋นนิรันดร์ใจ๋ใจ๋ เถิงยามแจ้งขวายมาแล้ว ก็กาดแก้วเข้าสู่ป่า เอี่ยวสอดล่าหาหลัว เป๋นอันตุ๊กโขลำบาก เต้าว่าใจ๋นั้นหากจากศีลธรรม ปัญจศีลัง ศีลห้าเส้น เจ้าบ่หลีกเว้นอยู่รักษา ยังมีในกาละวันนึ่งไส้ เจ้าแก่นไต้ใจ๋ผ่านเข้าสู่ดงดานห้วยใหญ่ ก็ไปปบใส่งูเห่า ความโศกเศร้าปาลา ก็มาโจนใส่งูเห่าตั๋วใหญ่ หิงสาก็โตสาโขดเขี้ยว มาฉกกาบติ้วต๋นจาย เจ็บปวดหลายตี๋นสั่นก๋างดงตันป่ากว้างก็มี บ่มีคนใดมาปะหันใส่เจ้า ปิ๊ดไล่งูเห่ามีหลาย ตุ๊กขะตาจายหนุ่มหนาว ก็ลวดเข้าสู่มรณา ดับขันธามวยมอด ดับจิตถอดเป๋นผี เป๋นแต่กรรมเวรมีปายหลัง ได้ขึ้นปังต่อมา ขอบมาสยองตอบหื้อต๋ายในก๋างดงไพรป่ากว้าง ก๋างเถื่อนจ๊างดงดอน ด้วยจิตอาวรณ์แห่งข้า จึงเอาวิญญาณเจ้าปฏิสนธิกำเนิดมาบังเกิดต้องญาเศรษฐีได้ 45 วันดี มาไขว่ญาเศรษฐีก็ต้องใหญ่ประมาณ อุ้มกุมารหน่อน้อย นางจึงก้อยยกปาตาตี๋น แล้วแสวงหากิ๋นเตียวต้องไปลอดท้องก๋างนา เซาะแสวงหาหอยแถมเหล้า ยามเมื่อนางเจ้าเก็บหอยได้ยินเสียงโวยโวย เกิดในต๊องเป๋นเสียงฮ้องมาจากต๊องแห่งนาง เสียงนั้นค้างแหบไห้ ฟังแต๊ใส่กับหูก็มาดูจากต๊องนาง จึงสำเนียงหูดักฟังดู ตวนตี้ก็ได้ยินตาดังมาแต่ในปุ่มนางก็มีแล ในเมื่อนางเศรษฐี ได้ยินเสียงไห้แห่งเด็กน้อยในต๊องประมาณ นางก็ยินสังกาใจ๋บ่น้อย นางจึงก้อยไหว้หน้าขึ้นมาสู่คารวา เรือนแห่งห้องส่วน เสียงฮ้องไห้ในต๊องก็ลวดดักเสีย นางญาเศรษฐี กันว่ามาลอดแผ้วเรือนมาน ก็จะเสียงนั้นกล่าวต้านแก่จาวบ้านคนเรือนว่า เจเจือนไปไหนเสียจ๊าบ่อยู่ นางก็รีบไปเอาหม้อตอง ปากบินป้องเอามาขังยังหอยนานาฝูงใหญ่ อันนางเก็บได้นำมา ยามเมื่อตะวันแดดไหม้ร้อนแต๊ใส่นักหนา ยามนั้นหอยก็มาร้องร่ำไห้ ออกปากไว้เป๋นกำคน ว่าหมู่เฮามาจ๋นต๋ายอยู่ข้างกาหม้อใหญ่ วันนี้ซ้ำได้จักต๋ายนอนกิ้งหงายเสี้ยงขาด ย้อนยาผีพายบาปเปียงเปรต เยียะอาสังเภทมาแต่ง มาแต่งซ้ำ ยับมาขังไว้ในหม้อ ตั้งใจ๋ต่อกางจันทร์ มายินผ่านใจ๋ลำบากกั๋น วันนี้ก็วันพูก หมู่เฮาจักถูกเอาแก๋งกั๋น บ่ยามแลงก็ยามค่ำ หมู่หอยตำกำหลวงหลาย ตุ๊กข์ความวายถนัดเปื้อนมากำจัดแก๋งกิ๋น ตุ๊กข์เมาเวรลำบากกาละหาก แต่วันนี้เฮาจักต๋ายนี้ พลัดพรากเอากั๋นจากนี้ไก๋ อาโห วาทา โอยหนอ จุ่งเอากั๋นอยู่ก่อนเต๊อะเน่อ ป้อปิต๋ามารดา ป้อแม่จุ่งเอากั๋นดักลี้อยู่แต่ในดิน อย่าหื้อคนยับเอาไปกิ๋นแก๋งแคแก๋งอ่อม ตังตูข้านี้ย่อมติงต๋าย อาโห โอยหนอ หมู่ข้านี้ก็จักได้พลัดพรากต๋ายเสียจากลูกเต้าและวงใหญ่ จักได้ต๋ายพลัดพรากเสียยังฝูงหอย ตั๋วมอยดำก๋ำเศร้า ละเสียจากเหง้าผัวแปง เปิ้นจักมาแก๋งกิ๋นลำซาอ่อม ตุ๊กข์ไหม้หม่อมในวันนี้ ตุ๊ดูจักได้พลัดพรากเสียจากตี้อยู่ก๋างนา จักได้ต๋ายจากภริยาเมียมิ่ง ตูข้านี้ถูกเคราะห์ร้ายยิ่งมาจ๋น โอยหนอ ได้เกิดมาเป๋นหอยดำม้วนก๋ำเศร้า เปิ้นก็มามัวเมาประมาท ยับออกจากภาคบวกน้ำ อันเกยซ่อนพร่ำเอี่ยวไปมา ได้มาพรากปิต๋าและมารดา ป้อแม่ตูข้าเป๋นสัตว์บ่มีตี๋น เอากั๋นอยู่ในดินใต้น้ำ ตุ๊กข์ยิ่งล้ำบ่เหมือนใผ ใต้ดวงใสแผ่นฟ้า ตุ๊กข์นักหนาก็คือหอยบัด บ่มีตี๋นมือและปีกอ้า จักเตียวกว่าไปมา จักเอาแต่หน้าทะเลดิน ก็หากไปไก๋ยินลำบาก ตุ๊กข์หลายหลาดมากกว่าเปื้อนตังมวลในสากลโลก อยู่ในรู อย่าหื้อคนมาจูยับเอาไปเต๊อะเน่อ ดูราสหายตังหลายเฮย วันนี้นาเลยร้อนหลาย ตุ๊กข์แสบไหม้เหลือหลาย เหตุภัยเยียะอันใหญ่มาตกใส่ฝูงราหอยนี้นา ถ่อมลอมถนัดบ่ได้ไปลักของใผ บ่ได้ผิดกับผู้ใดคนอื่น เต้าอยู่สะเลินในหนอง เอาตั๋วป่องในดิน อาหารกิ๋นเลี้ยงไส้ก็กิ๋นแต่ใบไม้อันเน่าและมูลไข่เก่าแก้มดิน จีวิตอินทรีย์เลี้ยงปาก บ่มีผู้ใดมาอุปถากเลี้ยงลุ่มลาม เอากั๋นเอี่ยวหาสอดใส้ต๋ามตี้ได้มีมา บ่ได้ค่ำค่าเบียนโต้ษ ฝูงหอยโสดอยู่ต๋ามธรรม หากิ๋นยามแลงจุมื้อ บ่ใจ้ว่าคนหาแลกมา มาซื้อ เอามายื่นหื้อปันกิ๋นได้ กั๋นว่าหันหอยลายตั๋วหม่นก็ป่อย ป่อยว่าใค่ได้ค่าแก๋ง สังบ่ย้ำแยง มาลาบสาคนบาปฆ่าอาธรรม สังบ่กั๋วเวรกรรมตอบใส่ มาครอบคายคืนต๋น และเลอสัพเพมนุสสา ดูราคนตังหลาย น้อยใหญ่แม่นผู้ใดได้เอาตูข้าได้พรากหน้าจากเสียกั๋น ตั๋วใผมันจุ่งกึ๊ดดูหื้อถี่ๆ หมู่ตูข้านี้บ่ได้ผิดใผคนใด ยังจักมีใจ๋มาล่วงเกินกว่า บ่อินดูตูข้าหอยดำ อันมีเพศม้วยดำก่ำเศร้า ป่อยมาผูกมา เอาข้ากำประมาท เอามีดพร้ามาปาดก้นแหลม หวังเอาแก๋งเตแก๋งแคดังอั้น ฝูงคนนั้นแลนา จักมีอายุบ่ดีขาดสั้นหมิ่น จักได้ดิ้นวับวาย หื้อได้เอาตั๋วต๋ายหนีจาก ได้พลัดพรากเสียกั๋น ตังฝูงปงปันปี้น้อง ตังเปื้อนพ้องสหายคำ ตังอารามเปื้อนพ้อง พรากจากปี้น้องเอาอา หื้อพรากเสียยังปิต๋ามารดาป้อแม่ ตังเจื้อจาติแก่เมืองมน ได้พรากจากขกุลเดียวดาย หื้อพรากเสียยังจุหมู่ อันเกยอยู่ร่วมกั๋นมา พลัดพรากสหายมิตรเสี่ยว หื้อได้อยู่เปลี่ยวเดียวดาย หื้อได้พรากจากเสียยังญิงจายลูกเต้า หื้อได้พรากจากเสียยังกู้อันเกยอยู่ผัวเมีย หื้อได้พรากเสียยังเจื้อเผ่า อันเป๋นเหง้าเก๊าวงจาติ หื้อได้ขาดต๋ามติด แม่นว่าจับตี้ไหนก็ผิด ติดไหนก็หื้อหายกว่าจ้อย เพราะเหตุใดเอาหอยดำมีมนต์กำกี้ พรากจากเสียกั๋นไป เหมือนป๋ายเฟยใบกี่ใบไม้กิ่งไม้ อันลมใหญ่มาพัดไกว แม่นอยู่ได้และได้โผด ยอยกโต้ษหอยดำ เอามือตำป่อยไป ขอหื้อได้เป๋นป๊นโศก สัพพะโลกโลกา อย่ามีภัยยาต้องปันต๋าย อยู่สุขสบายเต๊อะเจ้า ได้อยู่กับหน่อเนาป้อแม่ อย่าได้แผ่หน้าไปไหน หื้อมีใจ๋หุ้มห่อฮักแป๋งป้อแม่วงใหญ่ ติดต๋ามไปอย่าขาด อย่าได้พลัดพรากหนีไกล จุ่งมีใจ๋โจคลาภอยู่สุภาพต่อเต้ารอดเถิงเจื้อเผ่า ฮักลอยเต้าเครือสาย หื้อได้อยู่สุขสบายตกเมื่อ ปุคคละผู้ใดได้โผดเอาเจื้อโสดหอยดำกำกี้ หื้อไปอยู่ตี้จื้นบานใจ๋ หื้อเงินไหลมาต่อหน้า หื้อสมดังกำข้าหื้อปอน ในเมื่อหอยวอนร้องร่ำมา อยู่ยานใหญ่ในโมตี้ก๋างหอเรือนจาน เสียงบันดาลตั๋วฮ้องพับแผ่ต้องเรือนเศรษฐี เสียงดังมีเรือนจานหอยร้องไห้คาง ด้วยเสียงอันดัง ส่วนว่าญาติเศรษฐีได้ฟังก็ยินหลาก จึงออกปากต้านเจียรจาเถิงสาธิกาลูกเต้า ว่าหอยกำเศร้าหลวงหลาย เอากั๋นร่ำลายโหยหาย อยู่ในหม้ออันกูแม่ฮักขัง จักเป๋นสัง มึงจงไปผ่อ ลูกนางญิงมีใจ๋หม้อฟังกำ จึงไปดูหอยดำกำเศร้า แล้วจะบอกเล่าต๋ามกำดี ว่าข้าบ่มีกำจุล่าย ว่าหอยหมู่นี้จ้างหื้อเหมือนนาคนดังลือ และมาเบโบนกำจำปาก ข้ายินหลากอัศจรรย์ ยามนั้นนางลูกมันก็ไข้หัวเป๋นเสียงหนัวคาขาก แล้วก็พากจากคืนมา ตะตากาเล ในกาละนั้นยังมีนกจอกเรือนตั๋วนึ่ง มันจับอยู่ตี๋นก่อน ได้ยินเสียงวิงวอนหอยไห้ มันก็บินไปไขกล่าวแก่สองเฒ่าท้าวเศรษฐีแม่ลูกว่า ใจ๋แต๊ถูกเป๋นเสียง สัตตสำเนียงแหบไห้วอนจะใจ๋งอยงอย เป๋นเสียงหอยร้องร่ำไห้ วันและได้สามคา วันนี้ซ้ำมาไห้เสียงนั้นไห้ตังวัน ดาฟ้องมากล่าวร้องจมดา นางตังสองแม่ลูกจะอย่า สังกำใจ๋ สังกาใจ๋เต๊อะ ในขณะยามนั้นนกจอกน้อย อันจับอยู่ห้วยใจ๋ข้า จึงจะอุปมากำเก่าประวัติเล่า จาติปายหลัง หื้อญาติเศรษฐีฟังถ้วนถูก หื้อนางสองแม่ลูกจุ่งฟังทารา ปุพเพ จาตัง อะหัง ราชา ตถา ในกาละเมื่อก่อนยังบ่ผ่อนไกลกา ข้าได้เกิดเป๋นพญาเวสเสวยราชย์ นั่งปราสาทกิ๋นเมือง เตจะเรืองวาบซ้ำ เข้าน้ำมากหลายหลาม ได้มาผาบซ้ำสุขไป เมื่อนั้นยังมีในวันนึ่ง ข้าก็ได้ปากต้านจะไข จ๋ำหื้อนางสาวไปเอาเก็บหอยมาแก๋งอ่อม มีตังหอยมอมและหอยตอง เก็บใส่ซองสาใหญ่ ปาเก็บข้างคืนมา สู่ข้าว่าเรือนไผมันรีบดายันฟ้าฟั่ง เป๋นอันกั้งแก๋นแล่นแก๋งหอย เสียงวอยวอย ปากต้านจากั๋นสุขแล้วมา ดาโป่งลงคนปั่นป่วนสะผู้แก๋งหอยแก่แต่งแห้งเอามากิ๋น ใผได้ยินก็ดีมากหลวงหลาย เสียงกาเสียเลี้ยงกั๋นหลาย เสียเนืองนันเต๋มลงกั๋น เสียงมีตังตุ๊กตี้ในหอถ้วนโมนะ ปอหมดเสียงปานเมียดนาขอดกิ๋น เสียงอือคาง เล่นกั๋นม่วนต่อเต้า เสียงถ้วนตังวันกั๋น พระจุติต๋ายกากาด ดับจิตขาดต๋ายไป ก็ได้มาเกิดในก๋ำเนิดเป๋นนกจอกเรือนตั๋วน้อย มาจับอยู่ห้วยใจ๋ข้า กั๋นมรณาต๋ายไป ก็ซ้ำจักได้ไปตกนรกเสวยมุกธรรมอดไหม้ ถ้าหลาบได้เมินนาน เสี้ยงจิรกาลนานมาก ได้ 5,000 จาติบ่โศกา ก็เหตุได้เอาหอยมาแก๋งอ่อม วิบากย่อมเต๋มตั๋ว บ่ปูนดีกั๋วแต๊ไส้ วิบากมาไล่ตวยตนอยู่นี้แลว่าอั้น ยามนั้นญาติเศรษฐีผู้เฒ่าจึงจาเซิ่งลูกเต้าญิงเดียวว่า ดูราชมเฉลียวเหย น้อยหน้าเจ้าจุ่งไปบอกแก่ป้อปิตา ไขขีญาบอกกล่าวแก่ป้อเจ้ารีบเร็วเต๊อะ ท่านั้นนางลูกญิงเดียวใจ๋หม้อก็รีบเมือ บอกป้อปิตาว่า ดูราป้อเป๋นเจ้า ดังข้าลูกเต้าได้ยินมา ยังมีสกุณานกจอก มันก็มากล่าวบอกข่าวสารว่า จุ่มหอยในนาอันขังอยู่ในหม้อ ได้ร้องต่อเป๋นกำ ฝูงหอยดำดังมีมานั้นเนืองมี ร้องร่ำไห้เสียงเดือดไหม้ในเรือน เสียงกล่าวร้องเหมือนดังเสียงคน ดังเววนกุมกว่าเถิงลอดฟ้าปายบน ลอดเลลนตั๋วตาวติง ตั๋วตาวติงสา ทลาบยามาและตุสิตาเถิงนิมมานรตี ลอดห้องปรินิมมิตวสวัตตี จู๋จ่อต่อเต้ารอดจักรวาล เสียงบันดาลก้องเกิด เสียงร้องเดือดจมซาม พัดลอดข้ามไปไก๋แผว ลอดใต้อเวจีปู๊นก็มีแล เมื่อปู่เศรษฐีได้ยินกำดีถ้วนถูก อันนางลูกเต้ามาจา ส่วนปิตาต๋นป้อจึงกล่าวต่อลูกญิงเดียว ว่า ดูราชมเฉลียวเหย หนุ่มน้อย กูป้อก็บ่เจื้อถ้อยกำจ๋า ดังกำลูกมาบอกกล่าว ลอยว่าเป๋นข่าวเครือใหญ่ แม่นเป๋นกำใผกูบ่ว่า อันนี้หากเป๋นกำจ๋าแห่งสกุณานกจอกเรือนมาว่า กูนี้นาบ่เจื้อ แล้วเฒ่าอาคือปู่เศรษฐี ย้ายเย้มไข้หัวดี เป๋นวจีออกปากเฮ้อเฮ้อ ด้วยเสียงอันดังมากนักแล ตะตากาเล ในกาละนั้นยังมีสุนัขหมาน้อยตั๋วนึ่ง มีแต่ก่อนเมินมา มันก็อยู่กับเศรษฐีบ่พราก จึงมาตันปากกำจาว่า ดูราป้อปิตาเฮย ป้อเศรษฐีเป๋นเจ้า ข้านี้ปอยได้ยินมาว่าฝูงสัตตาหอยดำกำเศร้า ฮ้องไห้อดเอาเสียงดังอือค้าง ปางเมื่อข้าได้เกิดมาเป๋นนกยาง ก็ได้สับกาบเอาหอยมากิ๋นเป๋นอาจิณบ่ขาด กั๋นข้าต๋ายจากเป๋นนกยาง ก็ได้เอาจิตวางไปเกิดในนรกเดือดอเวจี เสวยวิบากมีเมินนาน เสี้ยงเจียรก๋านเมินมาก ได้ 500 จาติเป๋นทราแลนา ยามนั้นปู่เศรษฐีฟังยินลากก็ตกใจ๋มาก ยินกั๋วถั่วถ้วนหนังหัวปอง กั๋วมากต๋ามกำมาหาก มาบอกจาเศรษฐีก็มาสร้างผลบุญ กระตำหนุนไปบ่ขาด ศีลห้าศีลแปดหาก ตื้อแปง จึงคบยำเยงผู้เฒ่า บ่หลีกเว้นแว่ไปไหน จิตเลื่อมใสติดต่อต๋ามบาทข้อในธรรม ไหว้คบยำค่ำเจ๊า ลวดเอาหอยดำกำเศร้า อันขังอยู่ในหม้อเรือนจาน ลวดเอาไปถอกใส่คืนน้ำป่อยเสียตุ๊กตั๋ว สัตว์เศรษฐีก็พร่ำยินดีมากนักแลนา อาปาละภาเข ตั้งแต่นั้นไปหน้าเล่า ปู่เศรษฐีก็ได้แป๋งใจ๋ดี จมมากจ๋ำศีลภาวนา หยาดน้ำหมายตาน อุทิศก๋านนาบุญโย มือต๋นทั้งเก้าตุ๊กค่ำเจ๊า โยตานก็มีตุ๊กเมื่อแลเบื้องหน้า แต่นั้นไปไปหน้าเป๋นบุญนา บุญใหญ่แห่งพุทธังคุณมาก้ำจูหนุนบ่พาก ก็จักได้เสวยกรรมวิบากมาสนองตอบเถิงตั๋วดังอั้น ในกาละยามนั้นอายุเศรษฐีได้ 45 ปี๋เติงมา เจ้าก็ได้จ๋ำศีลภาวนาตุ๊กเมื่อด้วยใจ๋เจื้อกองบุญ กระตำหนุนไปบ่ขาด ยามนั้นยังมีจายตุ๊กตะผู้นึ่ง มันก็เตียวเอวขอกิ๋นข้าว ตังผ้านุ่งห่อครัวใบ พญาก็ตันไปจุเยื่อง ตังผ้านุ่งเครื่องหลายอัน ตังข้าวน้ำปัจจัยตุ๊กสิ่ง ตุ๊กตะได้ฮับตานของยิ่ง เจ้าก็จึงลงเรือนมา ยามนั้นพญาก็ยุหมา ตื้อเลยไล่ แยกเหี้ยวเขี้ยวใส่ จายกำพร้าตุ๊กข์ไม่มาเถิง พานตุ๊กข์มาปานลำบากเถิงต๋น ด้วยกำเววนมีดังนี้ ในเมื่อพญาต๋ายไปแล้ว ก็ได้กาดแก้วเกิดมาเป๋นคน กรรมนั้นมาบันดลสยองตอบ ได้คืนครอบเถิงต๋น จึงเกิดมาเป๋นคนต่ำย่อ เพราะกรรมวิบากมาตอบเลยตัน จึงได้ผันมาเกิดในก๋ำเนิดตุ๊กขะตะกำพร้า บ่มีเสื้อผ้าและของกิ๋น ยินมาเป๋นตุ๊กขินนาแก่ หื้อป้อแม่ต๋ายละจาก ใจ๋จึงตุ๊กข์ยากเหลือหลาย เข้าของอันใดบ่มีสังสักสิ่ง ตุ๊กข์ลำยิ่งเหลือใจ๋ เต้ามีศีลใสบ่พราก บ่หื้อได้ขาดเสียต๋น บ่แผผวนเบี่ยงใจ๋ บ่ตกใหญ่ไก๋กา ยามเมื่อเข้าดงนาห้วยใหญ่ ก็ไปปะใส่งูเห่าสกต๋าย แล้วนำจิตก๋ายมาเกิดในก๋ำเนิดเป๋นเศรษฐี เกิดมาในจาตินี้ บุญมาก้ำส่งยู้ยำหลวงหลาย จึงสุขสบายต่อเต้า นั่งเป๋นเจ้าแก่เงินคำ นึ่งแต๊ นั่งเป๋นเจ้าแก่เงินคำ ด้วยบุญกรรมอันได้รักษาศีลเป๋นอาจิณบ่ขาด จึงมีสัมปติมากสมใฝ่อ้างอยู่เมืองสุวรรณะใหญ่กว้างเหลือต๋า เกิดมาในจาตินี้สัมมารักษาศีลภาวนา บ่หื้อได้ขาดบ่ประมาทกองธรรม อยู่คบยำนองแนวต่อเต้าเฒ่าจรา อยู่สั่งสอนปุตตาลูกเต้าตังหมู่เหล่าประชาราษฎร์ อยู่รักราชปิตามารดา ตังเอาอาปี้น้องจุมเปื้อนปองมิตรสหาย บ่ฆ่าสัตว์หื้อต๋ายดับขาด หื้อเขาได้ลำบากดีหลี อนิจจัง ทุกขัง อนัตตา นี้มันบ่มีมันเตี้ยง ฮู้ความเงี่ยงไปมา อยู่เอารัตถาศีลามันเตี้ยง บ่บิดเบี่ยงเสียผล หื้อเป๋นกุศลส่วนบุญไป ไปหน้าแม้นมีกรรมบาปกล้าก็หากหายไป กรรมอันใดเอาหอยดำไปแก๋งอ่อม ก็เตียนย่อมผิดธรรม ยามนั้นคนตังหลายมวลหมู่ เขาก็จึงอู้ฟังธรรม เอากั๋นคบแยงยำอ่อนน้อม ด้วยใจ๋จื้นพร้อมศรัทธา จึงจวนกั๋นเมตตาภาวนา ทุกเวลาค่ำเจ๊า ต๋ามแบบเบ้าแห่งโพธิสัตว์เจ้าหากสั่งสอนมา นี้แลนา ส่วนสั่งสอนคนตังหลาย แล้วก็หื้อเข้าของเป๋นตานแก่คนตังหลาย มีใจ๋บานบริสุทธิ์ดั่งน้ำใสสะอาดก็มีแล ปุคคละผู้หื้อหมากเมี่ยงปู๋จาเป๋นตาน มีจาระจารสกลิ่นปากหอม หื้อผ้าเหลืองเป๋นตาน มีผิวเนื้อบริสุทธิ์ขาวนัก หื้อตานเงินคำจ้อตุงและฉัตรเพดาน กั้งมุงบนหัวพระพุทธเจ้าดังอั้น ก็จักได้เป๋นพญาอินตาได้ 660 จาติ แล้วก็ได้เป๋นพญาจักรวรรดิราชราชา มหากษัตราต๋นใหญ่ จักได้ขบไขว่ประเทศราชบ้านน้อยเมืองใหญ่ตังมวล นานอสงไขยนึ่งแล อันว่าหื้อแก่ สูเกิบสุบตี๋นเป๋นตาน ย่อมมียวดยานจ๊างม้ามากนัก หื้อตานวิทย์และบ่อน้ำเป๋นตาน เตียนย่อมเกิดเป๋นขุมเงินขุมคำได้ 84,000 ขุม หื้อเข็มเป๋นตาน ก็มีผญาปั๋ญญากล้าหาญยิ่งนัก หื้อมีดขูดและพร้าขวานเสียมและ ขบกเป๋นตาน เตียนย่อมลำงับดับเสียยังบาปโต้ษตังหลาย ก็ลำงับเสียหายไปเสี้ยง หื้อเข้าข้าคิงเป๋นตาน แม้นในปัจจุบันนี้และจาตินี้ จาติหน้าก็จักมีอายุมั่นยืนยาวมากนักแล หื้อจีวระเป๋นตาน เตียนย่อมนำสัตว์ออกจากนรก หื้อป๊นวิบากกรรมเวรตังมวล ก๋านหื้อตานปิมปาสารูปเจ้า ก็จักได้เป๋นอรหันตาต๋นนึ่งปายหน้าแลนา หื้อตานน้ำเผิ้งน้ำอ้อย ก็จักมีหัวใจ๋บริสุทธิ์ มีเสียงก็ม่วนก็หวาน หื้อน้ำซ่วยหน้าและน้ำบริโภคเป๋นตาน ก็จักมี หื้อต้นข้าว ข้าวอันขาวตังมวล หื้อแก่เตวดานั้นแล หื้อตานยาหายพยาธิโรคา ก็จักได้อยู่สวัสดีตุ๊กเมื่อ ก็มีอายุมั่นยืนยาวมากนัก ก็สร้างกุฏิวิหาร และปลูกไม้สะหลีมหาโพธิ์เป๋นตาน ได้อายุเอาลูกแห่งต้านและแห่งต๋นมาบวชเป๋นภิกขุและสามเณรก็ดี ก็มีอานิสงส์มากนัก แม้นจักปรารถนาเป๋นป้อพระเจ้าและแม่พระเจ้า ก็จักสมฤทธีจุเยื่องจุภาการ ได้ก่อเจติยะด้วยมือต๋นก็ดี ต้านตังหลายฝูงนี้ก็จักได้เมือเกิดในจั๊นฟ้าและเมืองพรหมเล่าแล ประก๋านนึ่งได้ภาวนาว่า พุทโธ ธัมโม สังโฆ อันนี้ยิ่งกว่าได้สร้างเจติยกุฏิวิหารบุญอันใด อันได้มาด้วยกายวาจีมโนทานั้น พระพุทธเจ้ายกศรัทธาลูกนั้นออกมา เหตุว่าเป๋นขุมคำอันประเสริฐมากนัก หาปุคคละผู้จักมาลูบคุบจิงเอาก็บ่ได้แลนา ยามเมื่อเศรษฐีมหาสัตว์เจ้ายกเอาของตานมาเปรียบเตียมจ๋าแห่งคนตังหลายแล้ว ก็อยู่ตานรักษาศีล บำเพ็ญภาวนาบ่ขาดกับตนสักวัน กันจุติต๋ายจากเมืองคนก็ได้เอาตนเมือเกิดในห้องฟ้าเลิศสวรรค์ก็มีวันนั้นแลนา ดูกราญิงจายตังหลายเหย น้อยใหญ่หนุ่มเฒ่า อย่ามีใจ๋โศกเศร้าปาลา ในตัณหากิเลส มีจิตเจตนา จวนกั๋นจ๋ำศีลภาวนาไปตุ๊กค่ำเจ๊า ก็เตี้ยงจักได้เข้าสู่เวียงแก้วยอดอมตะมหาเนรปานเป๋นตี้แล้ว เตี้ยงแต๊ดีหลีก็มีโดยประก๋านดังกล่าวมานี้แลนา ก็ขอนอบน้อมในพระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ตี้กระผมอาตมาภาพได้เตสนาธรรมไป ด้วยเนื้อหาสาระธรรมก็ดี ถูกตัดมัดแม่นก็ดี บ่ถูกบ่ตัดมัดแม่นก็ดี ก็ขอสุมาอภัยกับครูบาอาจ๋ารย์ ตลอดเถิงนักปราชญ์ท่านผู้ฟังตังหลาย เพราะว่าเนื้อหาสาระธรรมหอยห้อยนี้ก็ บางคนบางต้านนักปราชญ์ทุกท่านก็อาจจะได้ค้นไขว้มา แล้วก็ครูบาอาจ๋ารย์ได้มาเตสน์หื้อฟังต๋ามเนื้อหาสาระธรรม เปิ้นว่า ขออนุญาตเนาะ ครับผม อาจ๋ารย์ พอดี 4 โมงนี้อันเปิ้นจะถ่ายทอด ครับ ถ่ายทอดอันในหลวงเสด็จตางชลมารคอี้เนาะ ครับ 4 โมง ถ้าว่าอาจ๋ารย์สรุป เดี๋ยวขอนิมนต์ ครับ นิมนต์ผัดหน้า พอดีเตสน์ธรรมก็จั๊บพอดี เอาเวลาเต้าอี้ก่อน เนาะ ถ้าว่าบ่บอกหื้ออาจ๋ารย์บรรยายไป เดี๋ยวเปิ้นตัดสัญญาณก็ มันก็เสียเวลา อ๋อ ครับผม เนาะ ครับ ก็ยังได้อัน ได้ครับ เปิ้นถ่ายทอดแห่งประเทศไทยทั่วประเทศ ครับ 4 โมงก็ลืมไป โอ้ ผมตะกี้ก็ลืมไป เป๋นสิ่งสำคัญครับเนาะ ครับ ครับผม บ่เป๋นหยัง อย่างใดนั้นก็ญาติโยมติดต๋ามฟังท่านอาจ๋ารย์ภพ เปิ้นจะได้มาสรุปเรื่องหอยห้อยในวันพฤหัสบดีหน้า ครับผม ครับ วันผัดหน้านี่ก็ ถ้าท่านอาจ๋ารย์บ่ติดธุระไหน หรือว่าติดตางใดก็นิมนต์มาเถิงสัก 4 โมง ครับ เพราะว่าผมจะเอาเทปเก่าตี้ท่านอาจ๋ารย์ อ๋อ เตสน์วันนี้เปิดทวนหื้อโยมฟังแถมกำ ครับผม เนาะ ครับ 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 ไหว้สา ครับผม สาธุ สาธุ นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จากห้องเหตุธรรมเทศนา มีจื้อว่าหอยห้อย ก็บังคมสมเร็จเสด็จ